1주일 전까지는 아 까먹으면 안된 게 영광부터 한 번 하고서 그냥 다 까먹어보라고 이놈 이놈 방작본부 듣고 배우면 앞에 거 기산용소하고 영광은 십 육세 까먹고 뒤에 적성가 배우면 앞에 거 싹 까먹고 그러면 안 된 게 한번 훑어 훑어. 훑어야지. 그렇게 배우면 백날 배워야 판소리에 의미가 없어. 판소리라는 것은 좀 질게 한번 한판을 하는 재미가 있거든. 한판을 다 못하더라도 제법 사이즈가 있어안데 기럭지가 있어안디. 이놈을 갖다가 앞에 거 배워봐. 앞에서 하면 뒤에 한 곡만 더 배우면 앞에 거 이제 먹어버리고. 그러면 쓰겄어? 잘해야지 갈시록이야. 후남자도 남은 분은 옛날 대방북이라. 거하게 못하더라도 아니리로 그냥 사람을 앞둔다 생각을 하고. 그 옛날 변사들 모양. 아니리로 앞둔다 생각을 하고. 못하더라도 소리를 못하더라도 잘하는 척 하란 말이야. 너스리를 떨면서 그냥 조를 땀 쑥 내라고요. 그냥 못해도 그냥 후남자도 남은 분은 옛날 대방북이라. 이런 식으로 막 하면서 조를 내는 거야. 졸지 말고. 못해도 잘하는 척 좀 하시면서 시작. 호남자도 남은 분은 옛날 대방북이라. 동으로 진 산 서로적 섬강. 남적 강성어고 북토 문화문이 곳곳이 승기여. 산수정결이여 춘향이가 삼겹구나. 숙종대왕 주기초에 사또단의 노련이만 분이 계시네. 연광원 시작. 연광원 16세여. 임목이 청수허고. 고지열량허니 진색한 기남자라. 하루일기 화창허여. 도력원님이 소풍하실 듯이 있어. 방자 불러 부르신다. 예 방자야. 예이. 너의 고을 내려온지 수삼삭이 되었으나. 놀기 좋은 경실을 보르니 어디가 좋냐. 공버신 부하여님이 승진을 찾아서 부르시려오. 니가 뭐하는 말이로. 고려의 문장 혹을 명승진은 다 구경하셨느니라. 천하제제일강산 사인계걸기로다. 매일을 저인이 들어보아라. 기산정수 펼건곤. 서부 허윤돌곤. 체석강 명월야그 이적선도 돌곤. 체석강 주야월은 소동파도 돌아있고. 시상리의 오류촌 도연명도 돌곤. 상산의 바둘 뛰던 사고 선생도 돌았으니. 내 또한 호의없사람. 동원 돌이 변시춘. 아하니 놀고 무엇허리. 참말 말고 일러라. 도련님 말씀이 그리하오시면 대강만하리리다. 도련님 말씀이 그리하오시면 대강만하리리다. 동문방 나가오면 선원사가 좋사옵고. 서문방을 나가오면 관악묘를 모셔있어 망부 영웅이 어제련듯하옵고. 풍문방을 나가오면 교령산성 대보감이 좋사옵고. 남문방을 나가오면 광알루 오작교 영주가기 삼남의 제일으로 소이다. 예. 네 말을 들어보니 광알루가 좋을 듯하구나. 그곳으로 구경가자. 낙위 한장 지어라. 예. 방자 분부득꽃 같이 해야지 시작. 방자 분부득꽃 지난장을 짓는다. 공영자고. 호산호편. 복관금천. 황금흡. 정옹사고원. 골래서 물려덕복다라. 앞뒤 걸쳐 질금매어. 충충달에. 흔여 앞뒤 흥자고 피토듬이 좋다. 못앉아 걸쳐 덮어 질금뚝쳐. 돌려세오. 마태룡을 어서. 도련님 보사보소. 신수좋은 고운 얼굴. 분쇄수정이 허고. 감태같은 채진. 머리 동백기름 광을 내어. 갑사댕기 드렸네. 쌍문천 진동원. 청중춤하고 도복. 바쳐 분홍. 띠둘러 뛰고. 만석당에 보다 잘 잘 끌어. 방자나 기부 뜨려라. 통짜리꼬 선 두돌다. 통인 방자가 펄새고. 남은 방 나가실지. 황하그 날개같은 세금당 선 차르르 피어. 일광을 가리우고. 반두성나 한다른길. 홍인께 나가실지. 기뽕마은 안한 기결. 광풍조차 한번. 돌 날려 도화 점점. 붉은꽃 보부 향풍. 통악. 떨어져 쌍옥 깨변대발굽. 걸음걸음이 생양이라. 여기까지 했죠. 근데 어째서. 하나도 안 되네. 하나도 안 돼야. 그러니까 조금 더 한 다음에 이놈을. 저기 뭐야. 오늘 더 익힌 다음에. 그 뒤를 마저 해드릴게. 안 된게로 다시. 조금 조금 저기부터 해왔서. 앞에는 되는디. 중간 부분이 안 돼 보면. 앞에도 잘 안 되는. 그러니까 앞에부터 따라서 하고. 뒤에서 더. 저기 뭐야 더. 몇 차례 더 해야겠구만. 방자 분부 듣고. 시작. 방자 분부 듣고. 다진 한 장을 짓는다. 다진 한 장을 짓는다. 공영자공산우편. 오간금천 황금늑. 정옹사콩은굴래. 상무물려덤뻑따라. 앞뒤걸쳐질껀메여. 앞뒤걸쳐질껀메여. 층층다래. 은협뜻흥자. 층층다래. 은협뜻흥자. 고피도듬이 좋다. 고피도듬이 좋다. 못앉아 걸쳐덮어. 못앉아 걸쳐덮어. 재질을 툭쳐 돌려세워. 재질을 툭쳐 돌려세워. 말 대령어였어. 말 대령어였어. 도련님 호사보소. 도련님 호사보소. 신수족은 고운 얼굴. 분쇄수정이 허고. 신수족은 고운 얼굴. 분쇄수정이 허고. 감태같은 채진머리. 감태같은 채진머리. 동백기름 광을 내여. 동백기름 광을 내여. 갑사댕기드렸네. 갑사댕기드렸네. 쌍문초 진동홀. 쌍문초 진동홀. 청중추마구도 복받쳐. 청중추마구도 복받쳐. 분홍띠 둘러띠고. 분홍띠 둘러띠고. 만석당에다 잘 잘 끌어. 방자나기 붙들어라. 방자나기 붙들어라. 통자디끄 선투돌라. 통자디끄 선투돌라. 통인 방자가 풀세워. 통인 방자 앞을 세워. 난 문방 나가실제. 난 문방 나가실제. 황허그 날개같은. 황허그 날개같은. 세금 당선 차르르 피어. 세금 당선 차르르 피어. 일광을 가리우고. 일광을 가리우고. 관두성남 너른길. 관두성남 너른길. 호기게 나가실제. 호기게 나가실제. 기뽕하으나 난 뒷결. 항풍조차 펄펄 날려. 항풍조차 펄펄 날려. 항풍조차 펄펄 날려. 도와줌줌 붉은꽃. 도와줌줌 붉은꽃. 호보양풍 뚝 떨어져. 호보양풍 뚝 떨어져. 상옥계변 내받고. 상옥계변 내받고. 걸음걸음이 생향이라. 걸음걸음이 생향이라. 걸음걸음이 생향이라. 걸음걸음이 생향이라. 생향이라. 그렇지. 걸음걸음이 생향이라. 걸음걸음이 생향이라. 방자군부 듣고. 방자군부 듣고. 가진 안장을 짓는다 공영자고 공산우편 오간금천 황그급넉 청홍사고군굴레 상무물려 덤뻑따라 앞뒤 걸쳐 질끗매어 충충다래 은혁두궁자 호피토듬이 좋다 못앉아 걸쳐 덮어 재질 툭쳐 돌려세워 마을 대령어였소 도련님 호사보소 신수좋은 고운 얼굴 분쇄수정이 허고 신수좋은 고운 얼굴 분쇄수정이 허고 감태같은 채진머리 감태같은 채진머리 동백기름 광을 내요 갑사댕기 드렸네 쌍문초 진둥올 창문초 진동올 청중춤하고 도복받쳐 풍홍띠 눌러띠고 풍홍띠 눌러띠고 만석당에다 잘 잘 끌어 만석당에다 잘 잘 끌어 방자락이 붙들어라 정자딛고 선뜻올라 통인방자 앞을 세워 남문방나가 실제 남문방나가 실제 황허그 날개같은 황허그 날개같은 세금당선 차르르 피여 세금당선 차르르 피여 일광을 가리우고 일광을 가리우고 일광을 가리우고 일광을 가리우고 이상한 소음 내지 마라 일광을 가리우고 일광을 가리우고 일광을 가리우고 왕두성 남은 너른길 왕두성 남은 너른길 황두성 남은 너른길 호기께 나가실제 호기께 나가실제 이 봉화의 나란 뒷결 이 봉화의 나란 뒷결 이 봉화의 나란 뒷결 왕풍조차 펄펄 날려 왕풍조차 펄펄 날려 펄펄 날려 펄펄 날려 펄펄 날려 상호 깨면 내발부 상호 깨면 내발부 걸음걸음이 생향이라 걸음걸음이 생향이라 굿 아주 잘하고 계세요 한 번만 더 한 다음에 뒤에 이어서 싹 끝내버려 싹 끝내놓고 연습을 해도 해야지 쉽지 않은데 쉽지는 않지 음정도 어렵고 문매 더워 요것은? 몰아가야지 늦은 자진물이라 찐득찐득하게 하긴 해야돼 능청농청하니 낭창낭창 낭창낭창 능청농청 늦은 늦은하게 가야돼 늦은 자진물이야 막 방자 음부득 이렇게 초랭이 아니고 이거는 방자가 급할 것이 없어 말하자면 산천경계 구경하듯이 그러니까 지금 바람 쐬러가잖아 소풍 그러니까 도련님 태우고 얼마나 이렇게 갈 거잖아 아이아이아이 소풍 가는데 뭐하러 그것을 막 막 이렇게 가냐고 달려서 소풍 가는데 살살 나구도 살살 사람도 살살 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 이렇게 가다 가다가 물도 한잔 마시고 기분좀 술도 한잔 마시고 이렇게 가야지 자 또 또 또 합시다 한 말로 그냥 재미난 대목을 한단게 이마빼기 찐뿌리지 말고 어찌 어찌 그러시오 웃고서 싸코 방자 분부 듣고 방자 분부 듣고 가 지난장을 짓는다 가 지난장을 짓는다 공영자고 공영자고 공산오 편 공영자고 공산오 편 공영자고 공산오 편 오간금천 황그금눙 오간금천 황그금눙 정홍사 고운굴레 정홍사 고운굴레 상무 물려덤 뻑다라 상무 물려덤 뻑다라 앞뒤 걸쳐질 끝매오 층층 다리 흔히 엎두흥자 코피 도둑이 좋다 못 앉아 걸쳐 덮어 못 앉아 걸쳐 덮어 재질 툭 쳐 돌려세워 말 대령하였소 도련님 호사보소 신수 좋은 고운 얼굴 분쇄수 정의허고 신수 좋은 고운 얼굴 분쇄수 정의허고 그렇게 뒤에서 뒷북 치고 나오지 말고 바로 치고 나와야 돼 신수 좋은 고운 얼굴 분쇄수 정의허고 팍 나와야 돼 그거 뒷북 치고 나오지 마 신수 좋은 고운 얼굴 분쇄수 정의허고 감태같은 치진 머리 동백기름 광을 내요 갑사댕기 드렸네 쌍문초 진동원 상문초 진동원 청중춤하고 도복받쳐 청중춤하고 도복받쳐 풍홍띠 눌러띠고 풍홍띠 눌러띠고 만석당에다 잘 잘 끓어 만석당에다 잘 잘 끓어 방자나기 붙들어라 방자나기 붙들어라 통자디꽃은 뜨돌라 통인방자가 벌세워 남문방 나가실제 황허그 날개같은 황허그 날개같은 세금탕선초르르 피오 세금탕선초르르 피오 일광을 가리우고 일광을 가리우고 관두성남 너른길 관두성남 너른길 호기있게 나가실제 호기있게 나가실제 기봉하으다 난 택결 황풍조차 펄펄 날려 황풍조차 펄펄 날려 황풍조차 펄펄 날려 호화점점 붉은꽃 호화점점 붉은꽃 호보 향풍 뚜껑 떨어져 호보 향풍 뚜껑 떨어져 상옥계 변내 발굽 걸음걸음이 생향이라 걸음걸음이 생향이라 걸음걸음이 생향이라 일단 선풍 도와세 일단 선풍 도와세 위절 도적 도마가 이어서 더하오며 항우장수 고추마가 이 걸음을 당할 소냐 이 걸음을 당할 소냐 서부렁섭적거로 광활로 당도하니 일단 선풍 도와세 위절 도적 도마가 위절 도적 도마가 위절 도적 도마가 위절 도적 도마가 이어서 더하오며 이어서 더하오며 이어서 더하오며 왜 이렇게 이상한 음으로 하냐 이어서 더하오며 이어서 더하오며 더하오며 이어서 더하오며 이어서 더하오며 항우장수 고추 마가 그렇지 항장수 오추마가 항장수 오추마가 이 걸음을 당할 소냐 서부렁섭쩍 걸어 황활로 당도니 이렇게 해야지 걸음 걸음이 생향이라 일단 선풍 도아세 위절 도적 도마가 이어서 더하오며 항장수 오추마가 이 걸음을 당할 소냐 서부렁섭쩍 걸어 서부렁섭쩍 걸어 황활로 당도니 황활로 당도니 그렇게 하면 돼 그것이 쉽든 안 해 어렵지라잉 네 서부렁섭쩍 걸어 숙소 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 숙소